이 정도면은 심각한 중독 증세야. 근데 뭐 좋은 걸 어떡합니까? 근데 제가 원래 좀 그래요. 하나에 꽂히면 거의 끝장을 보는 그런 스타일입니다. 일단은 오늘은 혼자가 아닙니다. 지금 옆에 하고 계시지만 이따가 소개시켜드리도록 하겠습니다. 고릴라 캠핑을 들렸다가 화로대하고 이런저런 거 좀 살 거고, 오늘도 어김없이 가평으로 떠납니다. 또 가서 힐링하고 오겠습니다. 얼마 안 돼. 일단 한잔하고. 짠! Trying to find a way. Gotta get back to you. Did I do something? That didn't know one day we be friends. 은대리님도 술 잘 먹는데 엄마도 잘 먹냐 느꼈어. 붙었어 나가야. 그러네. 어려운 거 시키지 말고. 그래서 내가 할게요. 나는 근데 엄마가 좀 할 줄 알아. 왠지 그냥 엄마가 할 수 있을 거라 생각했어. 그랬요. 엄마가 더 잘할 거야. 불도 안 피워봤어요. 또 따라오실 거예요? 내가 봤을 때는 재서가 나 놔두고 도망갈 확률이 70%고. 근데 나는 혼자 있을 때도 너무 좋았거든? 근데 엄마가 오니까 내가 텐션이 엄청 올라. 네 텐션의 기본은 엄마 구박하는 거 아니야? 왜 엄마 그것도 못해? 안 챙겨봤어? 엄마한테 기댈 수 있으니까 좋지. 그게 내 행복이지. 엄마한테 근데 의지하고 기대는 거지. 내가 제비한테 더 기대고 그런 게 더 많아. 실질적으로 기대는 게 더 많아. 재서는 맨날 빠뜨리고 맨날 불안정하고 막 그랬거든. 큰 틀에서 보면은 그냥 큰 나무 같은. 그래서 가만히 혼자 있으면 눈물 날 때가 많아. 평바지만
엄마는 뻗으셨고 저 혼자 라면을 끓여 먹으려고 합니다. 와! 이렇게 맛있는 걸 맨날 구입하더니 맛대가리. 근데 왜 연기 그게 좋은 저기 소나무가 너무 예쁘다, 엄마. 땅을 비워. 그치? 너무 맛있어. 엄청 맛있네. 하나 더 해줘? 그럴까? 혼자 라면을 먹었더니 붓긴 부었는데 화장으로 가려지지 않는 붓기인가? 나 모르겠는데. 그래? 눈이 풀려서 오늘은 또 저희 언니 생일이기도 하거든요. 그래서 새해 설날 맞이 가족 캠핑 중입니다. 이틀째 이튿날입니다. 심지어 저도 있어요. 언니랑 애기한테는 너무 크겠지만 그래도 스타킹처럼 신경 놓는 거지. 따뜻하게. 좀 더 이렇게 엄마. 올게요. 진짜 이렇게 해서 좀 유분하게 할 걸 그랬다. 둘이 합쳐가지고. 와, 김치에서 진짜 불맛 진짜 많이 나겠다. 전쟁의 삼겹살.
올려줄게. 서서 올리겠어? 아까 내리는 거 못 봤어? 나 거의 터질 뻔했어. 나 새우된 줄 알았어. 갑자기 그러잖아. 아, 뜨거워서 막 되게 일본 직전인데. 그럼 얘기를 처음에 하고 했으면 되잖아. 어떻게 하는지 어떻게 하냐. 그리고 나보고 설거지를 하니까 갑자기 세팅 안 했다고 그러고 고기 탄다고 뭐라 그러고 짠! 나한테 뭐라 그러고 진짜 맛있구만. 만약에 내가 손이면 이런 분위기라고 먹을 것 지금 이거 못 먹는다고 하면은 불을 다시 피워야 될 판이거든? 그럼 내가 흘린다면 참고 먹을 것 같아. 굿대. 이거 되게 정해. 딱딱해. 진짜? 지옥에서 온 고기다. 그래서 생일 축하합니다. 엄마, 손 안 대고 쌈 싸 먹는 법 알아? 손 안 대고 쌈 싸 먹는 법. 바닥? 봐봐. 바삭바삭. 맛있어? 오! 낮춰서. 나봐, 수진 이모가 안 하실게. 잠깐만 이렇게 세게 뜨겁지 않아? 오, 대박. 제대로 이거 엄청 달아. 꿀이야, 꿀. 꿀이다, 꿀. 이게 잘 안 돼. 내가 걸린 거 두 개가 잘 안 됐어. 이게 된장이 들어가지가 않는데 된장이 이게 뭔지 모르겠어. 망했다. 그냥 라면 먹을까?
이번에 카메 갖고 가면 어떡하니? 막. 아니, 내가 오늘 이거 엄마 거 보내. 코카콜라